วันนี้เก๊กอึ่งจะพากินสุกี้สูตรโบราณ สุกี้สูตรน้ำมันงา สูตรน้ำมันงา พี่น้องเอ๋ย ปิดไฟตรงไหนอะ ฮูหญิง โอ้ย ตาย เฮ็ดก็บ่เป็น พี่น้องป้องปายเอ้ย อยากมากิน เห็นร้านเพิ่น โอ้ย เป็นตาแซ่บแท้ว่ะ ร้านอึ่งกิมกีเนี่ย อยู่ติดกับกุดป่องเลย พี่น้องเอ๋ย นี่นะ มื้อนี้มากินสุกี้สูตรน้ำมันงา สูตรเต้าเจี้ยวน้ำมันงา หอมหวยหวย เพราะว่าเต้าเจี้ยวเพิ่นก็มาจากเยาวราช เพราะว่าเป็นสูตรดั้งเดิมมาแต่เยาวราช เพราะพี่น้องสิมีรสเผ็ดแล้วก็หอมพริกไทย พริกไทยก็มาแต่สวนพ่อจันทบุรี เพราะพี่น้องเอ๋ย เราต้มสุกเรียบร้อยแล้ว ก็จะมีสุกี้หมู สุกี้เนื้อ สุกี้หมูทะเล สุกี้เนื้อ เนื้อทะเล พี่น้องเอ๋ย วันนี้เราจะกินหมูทะเลเนี่ย ว้าย ฮ้อนคักแท้ อีพ่ออีแม่เขาเอ๋ย อุ้ย ข้าวโพดก็ใส่เป็นฝักซะนี้เลยเด้อ ปลาหมึกพี่น้อง ปลาหมึก โอ้ย สูเขายังบ่แม่นลูกเก๊ก ข้อยคีบก็บ่เป็น กุ้งพี่น้อง กุ้ง ปลาหมึก นี่นะ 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 มายุมาหยะก่อน อ้าย เป็นตาแซ่บบ่ เป็นตาแซ่บบ่ น้ำจิ้มมีสองสูตร สูตรกวางตุ้ง แล้วก็สูตรเต้าหู้ยี้ พี่น้องเอ๋ย วันนี้ถ้าผู้ใดมักเผ็ดกะสิมีพริกบดให้ สิมีกระเทียมให้นี่นะ โอ้ย สุดยอดเลย อันนี้ติ โอ้ย แนวตักก็บ่ว่าข้อยใส่แนวตักนะเฮ้ย ข้อยใส่เหล็กคีบ มันข้อยคีบบ่เป็น ปานนั้นว่าเป็นเจ๊กอึ่ง เจ๊กอึ่งคีบก็บ่เป็น อ้าย มากิน มาเด้อ มากิน พี่น้อง มากิน แล้วจะเอาจองตักดอก ตะเกียบหึงเฮ็ดยาก พี่น้อง เอาจองตักเอาโลด พี่น้อง โอ้ย จองตักก็ตักยากเฮ้ย เป็นแบบนี้ เออ บ่ได้มันสำนักตะเกียบเนาะ โอ้ย ข้อยก็บ่แม่นลูกเก๊ก พี่น้อง ขออนุญาตบัดคำ หังฮีแนว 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 อยากกินนำเพิ่นเนาะเฮ้ย พี่น้องเอ๋ย โอ้ย สงสัยสิวาสนาสิได้กินแต่ผักไว้เฮ้ย โอ้ย ได้กุ้งมาตัวหนึ่งอยู่ เดี๋ยวก่อนนะ เดี๋ยวก่อนนะ หากุ้งอีกก่อน เอาเห็ดก่อนแล้วกัน เป็นสุกี้เต้าเจี้ยวน้ำมันงา สุกี้สูตรโบราณ ที่ร้านอึ่งกิมกี รับคนละครึ่งด้วยนะพี่น้องนะ รับคนละครึ่งด้วย อ้าย เป็นตาแซ่บไหม วันนี้ผมรับสองถ้วยครับผม สองถ้วยนะครับ สองถ้วย ถ้วยแรกผมจะใส่น้ำจิ้ม น้ำจิ้มอันกวางตุ้งนี่นะ ใส่น้ำจิ้มกวางตุ้ง หนึ่งช้อนครึ่ง อันนี้จะใส่น้ำจิ้มเต้าหู้ยี้ครับผม หนึ่งช้อน เพิ่นว่ามันเผ็ดว่าซั่นวะ บ่ใส่หลายปานใด